主任，𠊎和珍芬轉來了後，感覺真緊張，想著照顧好家官家婆，又愛面對無共个環境，恬恬睡無好，身體嘛變較䆀。 這係定著會。人講做新娘三年新人卡，畢竟你蹛這个所在係生份仔。 恁，𠊎愛仰子做？𠊎無想拖得屋下人有壓力。 怡萍，今日下晝衛生所有心理跈等諮商門診，建議你會用去尋專業來協助。 就好了，𠊎來預約一下門診。 來和諮商師講講仔，你陪珍芬做伙轉來，真勇敢哦！ 勞力主任，𠊎會加油个。